রে বা শুনা, আল্লার বন্দা অততা মাততা পারইন। এ নারিং মিরি মাততারা, মলসর মোবাইল এটা লইয়া গেছে। কি কিতা কস, মোবাইল? ও। কিতার লাগি নিছে? আরে, এবারে মাততো করি, বাগে চলতো করি, ফিরতো করি, ওটার লাগি নিছে মোবাইল। 7000 টেকা, 7000 টেকা রে বা। 7000 টেকা? ওই, ওই। আমার হালার বেটা রে, 60 টেকার বেটা না, তারে 7000 বাকি দিছস, পাইবে? ও আচ্ছা, আমি মতই টেকা না দিয়া, তাইন জানে বাস্তা নাই। আইজ রাইতে ওবা পরে দি চাক করাইতো। ও ভাই গো। তুমি ডরাও কেনে বা? তুমারে নায়, মনাই রে। ও বুঝছি। ও। আস্তা গাঁওর মানষে তারে বালা পায় না, হে আমার লগে থাকবো। তার বড়, আমার বড় এখন, বুঝছো নি? হারাই উড়াই না। আমি দিমু নে তুমার 7000। তা যাও কি পাও নি? ওই, কামলা দেখিও নাই নি? ও রাস্তার কামো ধরো, কামো ধরো। দেখ রে বাজান, তুমি দিবায়? ও দিমু তুমার 7000। ও মন্তাজ চা। মন্তাজ চা? কি করে? ও ভাই, বারো। কে তুমি? ইয়াল্লা, ইয়াল্লা, মেম্বার দেখা যায়, কিতা বা মেম্বার? না, আইছি, তুমার এখান কথা কইতাম। কিতা কথা কইতায় বা? তুমি দেখা যায় মসজিদর কারেন্ট বিল দেও না, মসজিদর মুটির চাউল দেও না, কারণ কিতা? টাকা না রে। টাকা না। না রে, না রে, বন্ধু রে, কল্লা খাইলে বন্ধু রে। আমি পঞ্চায়েতর বাদে ইতা দিতাম কেনে রে বু? হ্যাঁ? ইতা কিতা কও বা মন্তাজ চাচা? তুমারে পঞ্চায়েতর বাদ কে করলো বা? হ্যাঁ?